안녕하세요. 오늘은 가을 캠핑에 꼭 필요한 다이소 신상 캠핑용품을 소개해 드릴게요. 어떤 상품이 있을지 지금 바로 소개하러 고고! 먼저 조리 쉽게부터 캠핑 초보자도 사용하기 쉬운 참나무 미니 장작과 톱밥 착화제입니다. 미니 장작은 발효 알코올로 숙성시켜 빠른 점화가 가능하고 미니 사이즈로 쉽고 간편하게 사용하기 좋아요. 톱밥은 원형으로 압축되어 있으며 마찬가지로 발효 알코올로 숙성시켜 빠른 점화가 가능하답니다. 캠핑장에서 불 붙일 때 어려움을 느낀 분들을 위해 젤 타입 착화제도 소개해 드릴게요. 뚜껑이 있어 재사용과 보관이 가능한 튜브형 착화제는 숯, 장작 등의 젤을 짜서 사용하면 손쉽게 불을 붙일 수 있어요. 뜯지 않고 포장지째로 그대로 쓰는 파우치형 착화제는 숯, 장작 등과 함께 놓고 모서리에 불을 붙여 사용하면 끝이에요. 다음은 기모 안감으로 착용감까지 부드러운 바비큐 장갑 소개해 드릴게요. 기모 안감에 소가죽으로 되어 있어 내구성이 좋답니다. 다음은 오븐에도 직화로도 사용 가능한 직화 용기입니다. 약 850ml의 사각 용기 3개 입과 약 1350ml의 라면 용기 2개 입, 약 2750ml의 탕 용기 3개 입까지 총 3가지 크기로 준비했어요. 백설 육수 1분 미니 다이소에 1분 만에 육수 내는 신상품 소개해 드릴게요. 4g씩 10개 입으로 개별 포장되어 있으며 국내산 멸치 디폴이 가득한 멸치 육수와 8시간 푹 고아낸 사골 육수 2가지로 준비했어요. 끓는 물에 넣고 1분간 우리면 어디서든 진한 육수가 완성돼요. 캠핑할 때 쓰기 좋은 티타늄 식기류도 소개해 드릴게요. 티타늄 소재라 가볍고 부식에 강하며 상단에 구멍이 있어 카라비너에 연결해서 보관하기 편해요. 스푼, 나이프, 포크 3종으로 준비했답니다. 다음은 걸어 쓰는 카라비너 LED 라이트입니다. 카라비너 형태라 캠핑할 때 로프에 걸어 사용하거나 등산할 때 가방에 걸어 활용하기 좋아요. 테스트용 건전지가 포함되어 있으며 강, 약, 전멸 3가지 모드 조절이 가능하답니다. 물건 고정할 때 필요한 스트랩 소개해 드릴게요. 버클 스트랩은 2개 입으로 버클을 누르며 버클 안쪽으로 벨트를 끼워 물건이 고정될 만큼 벨트를 당겨 꽉 조여서 사용해 보세요. 더 크고 무거운 짐을 고정할 수 있는 라쳇 스트랩도 있어요. 고리에 걸어서 고정하고 라쳇을 위아래로 움직여 길이 조절이 가능하답니다. 캠핑 갈 때 시원한 음료, 과일 보관을 위한 보냉백도 소개해 드릴게요. 차곡차곡 쌓기 좋은 부직포 사각 보냉백과 깊이가 깊어 음료 보관하기 좋은 패브릭 보냉백 2종으로 출시했어요. 오늘 소개한 다이소 신상 어떠셨나요? 이 상품들이 더 궁금하시다면 지금 바로 전국 다이소 매장과 다이소몰에서 만나보세요. 그럼